사랑의 하나님, 오늘 하루도 주님의 은혜 가운데 살게 하소서. 내 생각과 말과 행동 속에 주님의 성품이 드러나게 하시고 만나는 사람마다 주님의 사랑으로 대하게 하소서. 바쁜 일정 속에서도 주님의 평안을 잃지 않게 하시고 작은 일에도 감사하며 겸손히 주님을 따르게 하소서. 하루의 모든 걸음이 주님의 뜻 안에 머물게 하소서. 예수님의 이름으로 기도드립니다. 아멘.